เอก อยากงานซอยเขาสำเนาซอยครูบา เอาพากแอวกันเด้อ พาลำก่อน ยามนี้แลงลงคอย ราตรีมายืนคอย พ่อบักน้อยบ่ทันตาว ลูกทั้งหนาวป่วยไข้บ่ทันได้ใส่ยา สั่งบ่คือสักดาไปหาเลาะอยู่แก่ใด บ่ใส่ใจความเฮือนเปลี่ยนไปทางอาย แลงหรืองายบ่มาบ้าน ไปตูดกินในงาน อยู่หน้าฮ้านหมอลำหมู่ หาเรื่องมาเว้าคู่ ไทบ้านกูเบื่อขี้หน้า บ่เคยบา กะซังเป็น พี่น้องเอ้ย พี่น้องเอ้ย ว่าสิปราศจากเวรกรรมจองมาหา ปากันไป 2 ปีก็อยู่ดีบ่มีฮ้อน การได้เอาเขาซ้อนเป็นยอดปู่ฤาษีเห็นดีพร้อมจังยอมอ่อน ลูกเป็นโตเป็นตอนผัวแฮ่งกินแฮ่งเล่นเว้นมื้อบ่เฮ็ดงาน ราตรี ผัวเจ้าไปไสล่ะ ป่านนี้บ่ทันมา หายาหวานให้หลานแหน่ มันแอ่วหาแต่แม่เอื้อยเป็นแค่แม่ป้า มันแนมหน้ากะแอ่วหลัง บักธันวาลูกผู้คนไข้เด้อราตรี ไข้แฮงเด้อ แต่ว่าหนาวคักเด้ จักดอกเอื้อย พ่อมันน่ะออกจากเฮือนตั้งแต่เช้าป่านนี้บ่ทันได้มาอยู่ จักข้อยสิเฮ็ดจั่งใดเอื้อยแจ้ง เมาออกบ้านอยู่ไทบ้านซาบึนๆอยู่ บ่หัวซ่าหยังจักอย่างกะซ่า ผัวมึงนั่นน่ะ เว้าหยังปากหยังก็บ่ได้ดอกเอื้อย กันแล้ว ลูกมึงก็ว่าบ่สำบาย มึงเป็นแม่คือบ่ไปหาหวานหายามาใส่ให้มัน เอ้า เจ้าก็เบิ่งสภาพข้อยแหน่เนาะ เอ้า ข้อยสิไปได้ติเอื้อย เอาไปบ่ได้ก็ต้องไป คันมึงบ่ไปผู้ใดสิไป ก็เจ้าตั๊วเนาะไป เจ้าเป็นแม่ป้าแหม มันสิไม่ให้กูไปหาเจ้าแตกหยัง กูบ่ไปดอก บัดยามจั่งหนึ่งก็บ่คิดพ้อกูแน่มึงนั่นน่ะ เอ้า ยามจั่งใดเดี๋ยวนี้เอื้อย ยามสูนอนนำกันน่ะนี่ คือบ่คิดพ้อกู คือบ่ค้างซื่อกูแน่ มันจะเป็นบ้าติเสียควาย เสียค้างจั่งใดเนาะ เอ้า เว้าอีหยังก็ได้ มึงกะว่า โอ้ย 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 อ้าย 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 อี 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 อ้าย แจ๊ะ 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 ไปหยัง นั่น ไปตีกู มันมาละติ ตีให้หยัง มันบอกมันสิมาค้างแทนแม่มันจั่งใดเนาะ ไปเอื้อย ไปหายามาให้หลานกินเด้อ กูบ่ไปก็บ่เรียกขาข้าวเดียวกัน ฟ้าวไปฟ้าวมาแน่ล่ะ บุญจันทร์ลงขางเด้อ หาสตางค์บ่ค้างไทย โอ้ย กลับมาจากเล่นไก่เทิงเล่นบงเล่นไพ่บ่เคยได้ต่อทุน เฮ้ย เอามาหาอ้วนๆอยู่เอื้อย ในสมองเป็นบุญๆ อารมณ์ขุ่นหงุดหงิด ไผเว้าหยังก็ผิดหู ถ้าเบิ่งดูว่านี่ โอ้ย โอ้ย เมามาแล้ว เอ้ย เป็น ทำไมล่ะ คือเป็นอย่างนั้นจังสิวะ เอาลูกเข้าบ้านเก่าพวกนี้ เมาคือเก่าหั่นล่ะเอื้อย งัดตังงัดตังงัดตัง งัดตังงัดตังงัดตัง งัด งัดตังงัดตังงัด ได้ส่ำนี้ล่ะ ถ้าเรา ผักไม่จะเป็นปวดร้อยจังจัง เด็กตายแมวสิลูก อ้าว ลา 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 ตี จะเป็นเมาได้เมาดีเมาซุมื้อเนาะอ้ายเนาะ เจ้านี่เนาะ โอ้ย บ่ได้มักดอกเรา แต่ว่าเซาบ่ได้ ลา หาข้าวหาน้ำให้อ้ายกินแน่ หิวข้าวแฮงๆ แล้วเนี่ย เมาแล้วก็มาถามหาแนวกินโลด ลูกไข้ลูกบ่สำบาย เจ้าเคยถามบ่ เจ้าสนใจมันบ่ลูกน่ะนะ ฮะ โอ้ย ก็มันก็เซาดอกนะ มึงเบิ่งไว้เด้อบักธันวา บักหล่า มึงอย่าเอาเป็นตัวอย่าง หมาบักดำขี้เหี้ยนก็ยังฮู้เห่าหอน อันนี้อีหยัง แขกไปไทยมา มึงอยากอายคนเมา สแต็กแดกเหล้ามาแล้วมึงสิมากินกับเขา ไปหาแดกทิ้งไป โอ้ เอื้อย อย่าไปเว้านำคนเมา เว้าจั่งใดก็บ่ฮู้เรื่องดอกเอื้อย ใจ มึงบ่ต้องว่าดอกอีนี่น่ะ มึงปกป้องเนี่ย มึงเว้าแล้วนี่ มึงยังมีปัญหากู บ่แม่นจั่งซั่นดอกอ้าย ฮะ เจ้าก็คือ มึงยังมีปัญหากูบ่ฮะ ไอ้บุญจันทร์ ฮะ ไปแล้ว มึงเก่งหลายสันบ่นะ อีพ่อมันคือมึง บ่คิดถึงพ่อเม็ดเฮ็ดกันปานนี้ แม่ บักบุญจันทร์ เออ มาตบตีทำลายมึง ซ่างบ่อาย มึงเฮ็ดได้กับคนลอย แค่นั้นก็รู้ว่าสูง บักสันดานมึงเบิ่งนู่นน่ะ มึงเบิ่งตามึงลูก มึงเนี่ย ลูกมึงเนี่ย ลูกก็ยังน้อยๆ มึงหาใส่กับสลอง มึงเก่งจริง มึงจะไปตีเมียมึงมาสู้กับกูนี่ มึงเนี่ย มึงเอาบ่เนี่ย ฮะ มึงเอาบ่ มึงเอาบ่ โอ้ ยายอยากเอาได้บ้านได้เมืองบ่ได้บุญจัง สาว อยากเอาพ่อแล้ว เอ้ย ว่าสาว อย่าไปทำร้ายจะ อีส้มเก่ง ตีมันพอแล้ว มา ไอ้บุญจันทร์ โอ้ย พอแล้ว หมาสีแม่มันนี่ ไอ้บุญจันทร์ เจ้าเฮ็ดจังซี่ได้จังใด๋ มึงมาแล้ว มาแล้ว ไป มึงตายแล้ว ไป ไปเลย ไป เจ้าเฮ็ดจังซี่ได้จังใด๋ เจ้าเฮ็ดกับลูกกับเมียจังซี่ได้จังใด๋ ลูกเมียกูไม่ยังไง ฮะ ครับ ครับ เดี๋ยวจวดให้นะครับเด้อ ขอบคุณครับ อยู่ไสเดี๋ยวนี้เอ้ย ฮะ ไก่หอดไปตลาดกูไก่ตายเลยนะ ยังไม่ยังไม่ ทองคำนำหาอ้ายชายบุญจันทร์กับกันผัว เออ กูเมื่อย มายืนจ้องแข้งหัวแล้วหัวเย้ยคนเลยครับ ปาดติโธ่ อ้ายบุญจันทร์ มันผู้ใดมา เฮ็ดจังซี่ได้จังใด๋ จังซี่หมายถึงได้ล่ะ โอ้ย อ้ายขอโทษล่ะ โอ้ย อย่าทำนี่ โอ้ย หมายความว่าจังใด๋ฮะ อยู่บ้านกูนี่มันรักไม่หลงไม่ได้อยู่นี่แม่นบ่ ใจเย็นๆ ก่อน มันบ่แม่นอย่างที่เจ้าคิดนะ อยู่ในสภาพเมาแล้ว อ้ายอธิบายได้ จะฟังอ้ายสักก่อน กูมันมาแต่ละ บ่ต้องเว้า กูกรุงเทพฯ แต่ละ จ้ะ ไอ้บุญจันทร์ ผู้ใดจ้า กูมาจากกรุงเทพฯ ติ ไอ้บุญจันทร์ ผู้ใดนี่อ้าย อยากฮู้บ่ว่ากูไผ กูสิบอกให้มึงตาแจ้งเด้อ ซุมหมู่ผี กูนี่ล่ะเว้ยเป็นเมียไอ้บุญจันทร์ เมียจังใด๋ ข่อยนี่เมียไอ้บุญจันทร์ นี่ลูกชายลาว เจ้าสิมาเว้าจังซั่นได้จังใด๋ เซาเว้าแหน่ เว้ามาเบิ่งหนังหน้าเจ้าของเนาะ หน้าเนาะ เน่าจังซี่ ไผสิเอามาเป็นเมีย ฮะ นี่นี่คือกัน มึงเป็นเอื้อยน้องกันบ่ คือบอกว่าสอนน้องมึงได้ยังเป็นญาติผัวคนอื่น ตอนนี้ลูกมึงมา กูสิฆ่ามันเลยนะ กูสิฆ่ามึงเหรอ ไอ้ห่านี่นะ เพื่อนสิกูฆ่าตั้งแต่ นี่เป็นกูไปกินมันหอเนี่ย ยังไงจะมาเปิดกระโปรงนอก กูเป็นเขาเขียนเบิร์ดสุรินทร์น่ะติฮะ โคตรศรีสะเกษน่ะติ เฮ้ยเอ็ด ไม่หยัง เจ้าจัดการมันเดี๋ยวนี้ ข่อยสูนแล้ว ข่อยสูนแฮงแล้วตอนนี้นะ ไป มึงไปอยู่ เสียหลักแล้วเนี่ย ก่อนมึงสิหัวขวนเนี่ย คนเบิ่ง อ๋อ สูขึ้นไล่แต่ซุ่มผีเป่า ข่อยบ่แม่นผี มึงเบิ่งว่านี่กูเป็นไผนี่ เบิ่งคักๆ มึงพ่อค้าควายติ พ่อค้าควาย พ่อมึงสิให้เกียรติลูกปากคำกูเนี่ยเป็นหยัง หมอผี อย่าไปว่านะ มันโดนมาแล้ว พ่อเอาสายสิญจน์ไปมัดมันไว้เดี๋ยวนี้ ลูก ซุ่มผี ตายอยู่นี่ละมึงน่ะ ต่อไปนี้จื่อไว้นะ อย่ามาญาติผัวกูอีก อย่ามายุ่งกับไอ้บุญจันทร์ของกูอีก ไป ปกติ เมือบ้านฟัง ปล่อยข่อยลงเลย ซุ่มผีเป่า เอ๊ะ ว่าข่อยบ่แม่นผี แม่นโพด แต่ว่าทะเบียนเขาชารู้ว่าสูเป็นผีเป่า ซุ่มสะนี ซุ่มสะนีหีลอย กูจะไปถอนหมอยให้หมาพ่อใหญ่พง สมน้ำหน้ากะลาหัวจอกกระเทาะหน้าแว่นพายเรืออกแอน กูบอกแล้วเก่งกับไผบ่เก่ง มาเก่งกับทีมงานเมียน้อย ขอเสียงทีมงานเมียน้อยนะเปีย ปล่อยข่อยเถาะ ลูกกอกไปเอาล้ออยู่มาใส่มัน กูสิพามันไปกินไว้ผีป่าช้า โอ๊ย นี่จนอังกูแปดกับหม่อง มาปลายมดลูก เอามาเร็ว ๆ โอ้ย กูก็ลอกกูแม่ อีพี่เป็ด แม่มาด่ากูค่ะ กูเนี่ยกูจุดกระโปงใส่ปากอีนี่ก็นะ เฮ็ดคือไล่ผีออกจากเฮียนมากันน่ะ กับพี่น้องว่าอย่างนี้ ฝ่ายเลิศเดียวเกิน ส่วนกระสันหันใจใหญ่ หลานย่านนะบ่ย่านดอก อ้ายบุญจันทร์เขิมเลย น้ำตาไหลบ่เกิดหน้า ผัวคือกะดาประจำ ลูกกะพวงดื้อด้านบ่ฮู้เรื่องเดียงสา พ่อมาปาเฮาไป จั่งได้เหลือใจแท้ แน่จริงกลับมาตีกับกูไหมกันนะ แล้วป้าเอ้ย แล้วป้าสีแลแล หอยดอกตีนเป็ดยอมครับ มึงกลับมาตีกูตีเสียดาว สิตายตี โศกแก่เขาแม่มึงบอกอีจักกี้ โอ้ย ไปตีมัน แล้วป้าสีแลแล พากันย่างกันเท หอบความแพ้ไปเวียน อยู่ไสล่ะ เข้าในดงพงป่า ตอนเวลาค่ำค่อย แมงหิ่งห้อย ซอยส่องแสง ลูกแม่เด้อ แม่จ๋า เป็นหยังอ้ายบุญจันทร์ลาวคือเฮ็ดกับข้อยกับลูกจั่งซี้เอ้ย ผู้ชายมันเบิดฮักมึงแล้ว เขามีผู้ใหม่แล้ว มันสิสนใจมึงอีหยัง แล้วมึงเจ้าของผู้ฮ้ายคือหยัง ผู้ฮ้ายข้อยก็มีหัวใจอยู่ตั๊วเอ้ย นี่ล่ะเขาว่านั่นน่ะ สิ่งที่ได้ทดความเฮียน เป็นจั่งซี้ แม่หยัง มันไหลเฮาหนีแบบนี้ เฮาสิพาหลานไปอยู่ไสล่ะเอ้ย ตามมา กูสิพาสูยืมมือสีตาไฟมา เอา โอ๊ย แม่หยัง บอกว่าจะปรึกษาสมอง แม่หยัง แม่ยิ่งแหมสามคนแหมเป็นสาวซะแหมฤๅษีก็สิข่มขืนนั่นตั๊ว คันฤๅษีสิข่มขืนนี่ กูบ่ปล่อยลอยนวลฮอดสูก็แล้วกันล่ะ กูนี่สิข่มขืนฤๅษีก่อน